व्रज जन रंजन यशोदनंदन व्रज जन रंजन यमुना तीरा वनचारी यमुना तीरा वनचारी जय राधा माधव जय कुंज विहारी हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्ण ఏ మాతాజీ హరే కృష్ణ మాతాజీ ప్రభుజీ వచ్చారు కదా స్టార్ట్ చేస్తారు. సారీ మాత చూడలే మాత కన్ను మూసుకొని పాడతా. జయ ప్రభు పద జయ ప్రభు పద జయ ప్రభు పద. హరే కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయం ఉదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీమద్ భాగవతం 2వ స్కందం 9వ అధ్యాయం శ్లోక 29. భగవత్ శిక్షితమహం భగవత్ శిక్షితమహం కరవాణీయతంద్రితః కరవాణీయతంద్రితః నేహమానః ప్రజాసర్గం నేహమానః ప్రజాసర్గం అధ్యేయం యదనుగ్రహాత్ అధ్యేయం యదనుగ్రహాత్ భగవత్ శిక్షితం అహం
भगवच्चित्तमहम् करवाणि ह्यतन्द्रितः नेहमानः प्रजा सर्गम् पद्येयं यदनुग्रहात् ध्येयं यदनुग्रहात् చదవండి భగవచ్చిచ్చితమహం కరవాణి హ్యతంద్రితః నేహమాన ప్రజా సర్గం పద్యేయం యదనుగ్రహాత్ హరే కృష్ణ ప్రభుజీ. భగవచ్చిక్షితం करवाणि ह्यतन्द्रितः नेहमानः प्रजा सर्गम् बध्येयं यदनुग्रहात् हरे कृष्ण प्रभु. हरे कृष्णा प्रभु जी. भगवच्चिक्षितम् अहम् करवाणि हयतन्द्रितः नेहमानः प्रजा सर्गम् बध्येयं यदनुग्रहात् हरे कृष्ण प्रभु जी. भगवच्चित्तमहं करवाणि ह्यतन्द्रितः नेहमानः प्रजा सर्गम् बध्येयं यदनुग्रहात् हरे कृष्ण प्रभु जी. हरे कृष्ण प्रभु जी. भगवच्चित्तमहं करवाणि ह्यतन्द्रितः नेहमानः प्रजा सर्गम् पद्येयं यदनुग्रहात् हरे कृष्ण प्रभु जी. भगवच्चिक्षितमहं करवाणि ह्यतन्द्रितः नेहमानः प्रजा सर्गम् बध्येयं यदनुग्रहात् हरे कृष्ण प्रभु जी. भगवच्चित्तमहं करवाणि ह्यतन्द्रितः नेहमानः प्रजा सर्गम् बध्येयं यदनुग्रहात् हरे कृष्ण प्रभु जी. भगवच्चित्तमहं करवाणि ह्यतन्द्रितः नेहमानः प्रजा सर्गम्
బద్ధేయం యదనుగ్రహాత్. బధ్యేయం యదనుగ్రహాత్. హరే కృష్ణ ప్రభు. భగవత్ శిక్షితమహం భగవత్ శిక్షితమహం కరవాణి హతంద్రితః కరవాణి హతంద్రితః నేహమాన ప్రజా సర్గం నేహమానః ప్రజా సర్గం బద్ధేయం యదనుగ్రహాత్. బధ్యేయం యదనుగ్రహాత్. హరే కృష్ణ ప్రభు. భగవత్ శిక్షితమహం భగవత్ శిక్షితమహం కరవాణి హతేంద్రతః కరవాణి హతంద్రితః నేహమానః ప్రజాసర్గం నేహమానః ప్రజా సర్గం బద్ధేయం యత్ అనుగ్రహాత్. బద్ధేయం యదనుగ్రహాత్. హరే కృష్ణ ప్రభుజీ. భగవత్ శిక్షితమహం భగవత్ శిక్షితమహం కరవాణి హతంద్రితః కరవాణి హతంద్రితః నేహమానః ప్రజా సర్గం నేహమానః ప్రజాసర్గం బద్ధేయం యదనుగ్రహాత్. బధ్యేయం యదనుగ్రహాత్. భగవత్ దేవదేవునిచే దేవదేవునిచే శిక్షితం శిక్షణ శిక్షణ అహం నేను అహం నేను కరవాణి వర్తించుచు కరవాణి వర్తించుచు హి నిశ్చయముగా తంద్రిత పనిముట్టువలె అతీంద్రిత పనిముట్టువలె ఇహమానః వర్తించుచున్నాను ప్రజాసర్గం జీవుల సృష్టి సర్గం జీవుల సృష్టి న బధ్యేయం బద్ధుడును నా బద్ధుడును కాకుండా యత్ నిజముగా నిజముగా అనుగ్రహాత్ కరుణచే కరుణచే నీ ఉపదేశానుసారము ఈ విషయమందు నేను శిక్షణను పొందునట్లుగాను ఆ విధముగా జీవులను సృష్టించడి విషయమున తత్కార్యముచే బద్ధులను కాకుండా కేవలము పనిముట్టు వలె వర్తించున్నట్లుగాను దయతో నాకు అది ఎంతయు తెలియజేయము. నీ ఉపదేశానుసారము ఈ విషయమందు నేను శిక్షణను పొందునట్లుగాను ఆ విధముగా జీవులను సృష్టించడి విషయమున తత్కార్యముచే బద్ధుడను కాకుండా కేవలము పనిముట్టు వలె వర్తించున్నట్లుగాను దయతో నాకు అది ఎంతయో తెలియచేయము. రాజేశ్వరి మాతాజీ స్టార్ట్ చేయండి. ఇంత ఓకే, చిన్నదే ఉంది, చదివేయండి. నిన్న చదవలేదు మాతాజీ. చదవండి, మీరు చదవండి. మిగిలిన వాళ్ళు కూడా నిన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయండి. అందరూ చదవాలనుకుంటున్నారు ప్రభుజీ, అందుకని చూడండి మరి అలాగే చెప్పండి. నిన్న మొన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయండి. 2 days చదవని వాళ్ళు. హరే కృష్ణ. భాష్యము. బ్రహ్మదేవుడు స్వీయ జ్ఞాన శక్తిపై ఆధారపడిన వాడును, భౌతిక బంధములకు బద్ధుడైన వాడును అగు కాల్పనికుడు కాగోరలేదు. ప్రతి ఒక్కరూ సిద్ధ చిత్తముతో తెలుసుకొనవలసినది ఏమనగా కర్మల నిర్వహణ యందు మనుజుడు కేవలము పనిముట్టు మాత్రమే. బద్ధజీవుడు బాహ్య శక్తి గుణమయి మాయ అస్తములందు పనిముట్టు కాగా
ముక్త స్థితి యందు జీవుడు ప్రత్యక్షముగా భగవత్ సంకల్పమునకు పనిముట్టు కాగలడు. శ్రీకృష్ణుని ప్రత్యక్ష సంకల్పమునకు పనిముట్టుగా నగుట జీవుని సహజ స్థితి కాగా, మాయాశక్తి చేతిలో పనిముట్టుగా నగుట జీవులకు భౌతిక బంధనమై ఉన్నది. అట్టి బద్ధస్థితి యందు జీవుడు పరతత్వము గూర్చి అతని వివిధ కర్మలను గూర్చి కల్పనము కావించును. కాని బంధరహిత స్థితి యందు జీవుడు భగవానుని నుండియే నేరుగా జ్ఞానమును గ్రహించును. అట్టి ముక్త పురుషుడు ఎటువంటి కల్పనలు లేకుండా దోషరహితముగా కర్మనొనరించును. శ్రీకృష్ణ భగవానుని ప్రేమయుత దివ్య సేవ యందు సతతము నెలకొని ఉండడి విశుద్ధ భక్తులు ఆ దేవదేవుని నుండియే ప్రత్యక్షముగా ఉపదేశము నొందుచుందురని భగవద్గీత 10:11 బలముగా ధ్రువపరచుచున్నది. అట్టి భక్తుడు సునిశ్చయముతో భగవద్ధామ పదమున పురోగతిని సాధించగలడు. కనుకనే విశుద్ధ భక్తులెన్నడును తమ నిత్యతి పురోగతిని గాంచి గర్వము చెందరు. కాని భక్తి లేనట్టి కల్పనాపరుడు మాత్రము మాయాంధకారము నందే నిలచి ఎటువంటి సునిశ్చిత పదము లేనట్టి కల్పనపై ఆధారపడి తన భ్రమపూర్వక జ్ఞానమును గాంచి గర్వించియుండును. విశ్వమునందు పరమోత్కృష్ట స్థానమును పొందినప్పటికీ బ్రహ్మదేవుడు అట్టి గర్వమనడి గోతి నుండి రక్షింపబడు గోరుచున్నాడు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకొక శ్లోక చదువుతాము. యావత్ సఖ్యురివేషతే కృతః యావత్ సఖా సఖ్యురివేషతే కృతః ప్రజా విసర్గే విభజామి భోజనం. ప్రజా విసర్గే విభజామి భోజనం. అవిక్లవస్తే పరికర్మణి స్థితో. విక్లవస్తే పరికర్మణి స్థితో. మా మే సమున్నద్ధ మదో అజమానినః. మా మే సమున్నద్ధ మదో మానినః. యావత్ వాస్తవమునకు. సఖా మిత్రుడు. సఖ్యుః మిత్రునితో. వలె. ఈశ ఓ దేవా. ఏ నీవు. కృతః అంగీకరించితివి. ప్రజా జీవులు. సర్గే సృష్టి విషయమున. విభజామి నేను భిన్నముగా ఒనరింపనట్లు. ఓహో ఏ భగవాన్. జనం జన్మించిన వారు. విక్లవ కలవరపడకుండా. నీ యొక్క పరికర్మణి సేవా విషయమున. స్థితః ఆ విధంగా నెలకొని. అది ఎన్నడను నాకు సమున్నద్ధ కలుగుట. అజ జన్మరహితుడా.
జన్మరహితుడా మానినః ఆ విధంగా తలచబడువాడు. మానినః ఆ విధముగా తలచబడువాడు. ఓ దేవా జన్మరహితుడా, మిత్రుడు ఒక మిత్రునితో వ్యవహరించినట్లు సమాన స్థాయిలో ఉన్నట్లుగా నీవు నాతో కరచాలనం చేసితివి. ఇక వివిధ రకములకు జీవులను సృష్టించు కార్యమున నేను నియుక్తుడైనై నీ సేవ యందు నెలకొనగలను. కనుక ఎటువంటి కలవరమును నేను పొందబోను. కానీ ఇది ఎంతయు నాకు గర్వమును పరమోత్కృష్టుడైనట్లుగా కలిగించవద్దని నిన్ను ప్రార్థించున్నాను. ఓ దేవా ఒక మిత్రునితో వ్యవహరించినట్లు సమాన స్థాయిలో ఉన్నట్లుగా నీవు నాతో కరచాలనం చేసితివి. ఇక వివిధ రకములకు జీవులను సృష్టించు కార్యమున నేను నియుక్తుడనై ఈ సేవ యందు నెలకొనగలను. కనుక ఎటువంటి కలవరమును నేను పొందబోను. కానీ ఇది ఎంతయు నాకు గర్వమును పరమోత్కృష్టుడైనట్లుగా కలిగించవద్దని నిన్ను ప్రార్థించుచున్నాను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. మణి మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభుజీ. భాష్యం. బ్రహ్మదేవుడు నిశ్చయముగా భగవానునితో సౌఖ్యర స్వభావమున నిలిచి ఉండెను. ప్రతి జీవుడును దేవదేవుడుకు శ్రీకృష్ణునితో శాంత దాస్య సఖ్య వాత్సల్య మధుర రసమనడి 5 విధములకు దివ్య రసభావములలో ఏదియోనొక దాని ద్వారా నిత్య సంబంధమును కలిగి ఉండును. భగవానుని సంబంధమున ఈ 5 రసభావములను గురించి మనం ఇదివరకే చర్చించి ఉన్నాము. బ్రహ్మదేవుడు భగవానునితో సౌఖ్య రసమున సంబంధమును కలిగి ఉన్నట్లు ఇది స్పష్టంగా ప్రదర్శితమైనది. శుద్ధ భక్తుడు శ్రీకృష్ణ భగవానునితో ఈ దివ్య రస భావములలో దేని ద్వారానైనను వాత్సల్య రసభావము ద్వారాను సంబంధం కలిగి ఉండవచ్చును. కానీ భక్తుడు మాత్రము సర్వదా దివ్య సేవకుడు మాత్రమే. ఎవరినూ ఆ దేవదేవునితో సములు గాని అధికులు గాని కారు. భగవద్గీత యొక్క వచనం మదియే. దివ్యముకు సౌఖ్యరసం నందు శ్రీకృష్ణునితో నిత్య సంబంధం కలిగి ఉన్నప్పటికీ మరియు వివిధ తరగతుల జీవులను సృష్టించడి పరమోత్కృష్ట పదవిని పొందినప్పటికీ బ్రహ్మదేవుడు తన స్థితిని గూర్చి పూర్తిగా ఎరుకను కలిగి ఉన్నాడు. తాను దేవదేవుడు గాని పరమశక్తిమంతుడు గాని కాడు. ఎవరో ఒక పరమశక్తిమంతుడు అనగా విశ్వము లోపల గాని వెలుపల గాని కొన్ని మార్లు భగవానుని కన్నను అధిక శక్తిని ప్రదర్శించగా తటస్థపడుచుండవచ్చును. అయినను విశుద్ధ భక్తుడు మాత్రము అట్టి శక్తి భగవానునిచే వసగబడినట్టు విభూతి అనియు అట్టి నియోగిత శక్తిపూర్ణ జీవుడు ఎన్నడూను స్వతంత్రుడు కాడనియు ఎరిగి ఉండును. ఆంజనేయుడు ఒక్క దుంపులో హిందూ మహాసముద్రం దాటెను. కానీ శ్రీరామచంద్రుడు మాత్రము భారతిపై నడిచి వెళ్ళుటకు సమకట్టెను. దీని భావము హనుమంతుడు రాముని కన్నా అధిక శక్తి సంపన్నుడని కాదు. కొన్ని మార్లు భగవానుడు తన భక్తులకు అసాధారణ శక్తులను వసగుచుండును. కానీ భక్తుడు మాత్రము ఆ శక్తి భగవానునికి చెందినదే అనియు తాను కేవలము పనిముట్టుననియు ఎరిగి ఉండును. శుద్ధ భక్తుడు ఎన్నడూ భక్తిరహిత జనుల వలె అనగా తానే భగవానుడిని తప్పుగా భావించువారు. గర్విత మతుడు కాడు. భగవానుని మాయాశక్తి నియమములచే అడుగడుగున తన్నుకునే మనుజుడు ఆ దేవదేవునితో ఏకమవుతునని విద్యాపూర్వకంగా ఆలోచించడం మిక్కిలి ఆశ్చర్యమును కలిగించును. అట్టి భావన బద్ధజీవునకు మాయాశక్తి వసుడి చివరి వలయే ఉన్నది. ధనమును శక్తిని కూడబెట్టి భౌతిక ప్రపంచమునకు ప్రభువు కావాలని అతడు కోరుట తొలి భ్రాంతి అయి ఉన్నది. అట్టి యత్నమున భంగపడినప్పుడు అతడు భగవానుతో ఏకమవకోరును. అనగా భౌతిక జగమునందు పరమశక్తిమంతునిగా అనుగుట భగవానుతో ఏకమగుట అయినడు రెండును వివిధ మాయా వలలై ఉన్నవి. విశుద్ధ భక్తులు శరణాగతులైనట్టు వారు కావున
ఆ భ్రాంతిమయ మాయా వలలకు అతీతులై ఉందరు. బ్రహ్మదేవుడు ఈ భౌతిక జగమునందు తొలి అధిష్టాతయును తత్కారణముగా పలు అద్భుత కార్యములు చే సమర్థుడు అయినప్పటికీ విశుద్ధ భక్తుడైన కారణమున ఎన్నడూ భగవానుతో ఏకము కావాలని ఆలోచన చేయ సాహసింపడు. అల్పజ్ఞత కలిగిన అభక్తుని వలె అతడు వర్తింపడు. అల్పజ్ఞులకు జనులు తాము భగవానుడిని విద్యాభావంతో గర్వితులైనప్పుడు బ్రహ్మదేవు నుండి పాఠములు నేర్వవలసి ఉండును. హరే కృష్ణ ప్రభుజీ, ఎవరిని చదువుతారా? మాతాజీ. నెక్స్ట్ నేను చదవనా ప్రభుజీ? లక్ష్మీపాలిక మాతాజీ హ్యాండ్స్ రైజ్ చేసినట్లుండే అప్పుడే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నిజమునకు బ్రహ్మదేవుడు జీవులను సృజింపడు. జీవులకు గత కల్పమునందలి వారి కర్మానుసారము వివిధ దేహములను నొసగుటకు సృష్టి ఆరంభమున బ్రహ్మదేవునకు శక్తి నొసగబడను. జీవులను వారి గాఢ నిద్ర నుండి మేల్కొలిపి సరి అయిన కర్మయందు నెలకొల్పుటే బ్రహ్మదేవుని కార్యము. వివిధ తరగతుల జీవులు బ్రహ్మదేవుని ఇచ్ఛానుసారముగా సృష్టించబడుట లేదు. జీవులు తమకు అనుగుణమైన కర్మను చేయగలిగినట్లుగా వివిధ దేహములను వసగడి కార్యము అతనికి అప్పచెప్పబడినది. అయినను తాను కేవలము నిమిత్త మాత్రుడననే అతడు ఎరిగి ఉండను. ఈ విధముగా అతడు తాను పరమ శక్తివంతుడు దేవదేవుడని భావింపకుండును. భక్తులు సదా భగవానుడు వసగిన విశేష కార్యములందు నెలకొని ఉందరు. అట్టి కార్యములు భగవాను నుంచే ఆదేశించబడి ఉన్నందున ఎటువంటి అవరోధములు లేకుండా విజయవంతముగా నిర్వహించబడును. తత్కారణమున ఆ విజయ కీర్తి భగవానునికే చెందును, కానీ కర్తకు కాదు. కానీ అల్పజ్ఞులకు జనులు విజయ కీర్తిని తామే గ్రహించి భగవానునకు ఏదీను వసగకుందురు. భక్తిరహిత తరగతి జనులు లక్షణం ఇదే. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. భగవచ్చిక్షితమహం కరవాణి హ్యతంద్రితః నేహమాన ప్రజాసర్గం బధ్యేయం యదనుగ్రహాత్. నీ ఉపదేశానుసారము ఈ విషయమందు నేను శిక్షణను పొందినట్లుగాను ఆ విధంగా జీవులను సృష్టించడి విషయమున తత్కార్యముచే బద్ధుడను కాకుండా కేవలం పనిముట్టు వలె వర్తించినట్లుగాను దయతో నాకు అది ఎంతయు తెలియజేయము. సో పనిముట్లు వలె, ఇన్స్ట్రుమెంట్. సో మా బద్ధ జీవనంలో కావచ్చు, మా ఇక్కడ ముక్త స్థితిలో ఉండే నిత్య సిద్ధులు కావచ్చు. ఇక్కడ చెప్తున్నట్లు ఎవరు కూడా స్వతంత్రం కారు. సో ప్రతి ఒక్కరు భగవంతుడ నియంత్రణలో ఉన్నారు. ఐదర్ భగవంతుడ మహామాయ శక్తి, లేకుంటే భగవంతుడ యోగమాయ శక్తి. సో మనము ఎప్పుడు మన స్వతంత్రులు కాదు, స్వరాట్. భగవంతుడు శ్రీకృష్ణుడు ఒక్కడే సంపూర్ణ స్వతంత్రుడు. అన్ని జీవులు మనం భగవంతుడ నియంత్రణలోనే ఉన్నాం. ఐదర్ నేరంగా భగవంతుడ యోగమాయ శక్తి ప్రభావంలో, లేకుంటే భగవంతుడ బాహ్య శక్తి మహామాయ శక్తి ప్రభావంతో ఉన్నాం. సో మనము స్వతంత్రులు లేవు. సో ఈ బ్రహ్మదేవుడు వాళ్ళకి సంపూర్ణంగా ఇది తెలుసు. వాళ్ళు సో అవుతాను భగవంతునికి వాళ్ళకు కోరిక, నాకు ఇది ఈ పెద్ద కార్యం, ఈ సృష్టి కార్యాలు నేను చేసినప్పుడు నేను చేశాను ఆ అహంభావం నాకు రారాదు అని వాళ్ళు భగవంతునికి ప్రార్థిస్తున్నారు. వాళ్ళు సో గీతాలో భగవంతుడు చెప్పేది తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఈయన మాం ఉపాయంతి. సో
భక్తి కార్యాల మనం మగ్నమైనప్పుడు భగవంతుడు చెప్పేది సతతం కంటిన్యూస్ నిరంతరంగా ఉన్నప్పుడు భగవంతుడు చెప్పేది నేనే అవసరమైన బుద్ధి జ్ఞానము నేనే ఇస్తాను. సో ఆచార్య చెప్తుండేది భక్తి కార్యసేవల మనం మగ్నమైనప్పుడు నేరంగా భగవంతుడి నుండినే ఆ మార్గదర్శనం దొరుకుతుంది. నేరంగా ఇప్పుడు బ్రహ్మడు మేము చూసింది మనం బ్రహ్మదేవుడు చాలా పరిశుద్ధ జీవులు వాళ్ళు భక్తుడు. సో వాళ్ళకు భగవంతుడే నేరంగా వాళ్ళకి నువ్వు తపస్య చేయాలి నువ్వు. సో ఈ అవగాహన కావాలి అంటే నువ్వు ఎవరు, ఈ సృష్టి ఏమిటికుంది, నువ్వు ఎలా నీ జన్మము ఉద్దేశం ఏమిటి, భగవంతుడి గురించి నా ధామము అని తెలుసుకోవాలి అంటే తపస్సు ఆచరించాలి అని భగవంతుడు నేరంగానే బ్రహ్మదేవుడికి మార్గదర్శనం ఇచ్చారు. సో ఇక్కడ చెప్పేటట్లు ఇంత ఎక్కువగా మనం భక్తి కార్యకలాపాల మగ్నం అవుతే భగవంతుడే స్వయంగా మాకు మార్గదర్శనం ఇస్తారు. సో భగవంతుడి మార్గదర్శనం ఆల్రెడీ ఉంది. భగవద్గీత మాకు భగవంతుడి మార్గదర్శనం భగవద్గీత నుండి మేము పొందొచ్చు. లేకుంటే భగవంతుడు పంపే ప్రతినిధులు ఆచార్యులు వాళ్ళ నుండి మనకు మార్గదర్శనం జరుగుతుంది. చెప్తారు ఏమి సాధు శాస్త్ర గురు తినేతే ఐక్య చెప్తారు. మార్గదర్శనం అంటే ఇప్పుడు మనము 3 విధానం నుండి ఇప్పుడు పొందాలి. ఒకటి శాస్త్రం నేరంగా భగవంతుడి మాట. ఇంకొకటి గురు, సో మనము ఒక గురుని స్వీకరించి వాళ్ళ మార్గదర్శనం భగవంతుడి ప్రతినిధి వాళ్ళ నుండి తీసుకొని. ఇంకొకటి సాధు అంటే వాళ్ళు శాస్త్రానుసారంగా వాళ్ళ జీవనం గడుపుతుంది. సో ఈ ముగ్గురు కూడా సేమ్ చెప్పాలి. వాళ్ళు వేరేది వాళ్ళు చెప్పరాదు. వాళ్ళు ఏమైనా వేరే చెప్తుంటే ఏదైనా ఒకటి తప్పు ఉంది. ఐదర్ అక్కడ సాధు తప్పు ఉండాలి, లేకుంటే మనం మేము ఎంచుకునే గురువు తప్పు ఉండాలి, లేకుంటే ఒక శాస్త్రమే మేము నమ్ముతుండే శాస్త్రంలో ఏమో తప్పు ఉంది. శాస్త్రంలో తప్పు లేదు, వేదాధ్యాయం వేద శాస్త్రం అది ఎప్పుడు అది స్టాండర్డ్. సో దాని అనుసారంగా వేరేది కూడా ఉండాలి. సో ఇప్పుడు చెప్తారు. ఇప్పుడు ఎగ్జాంపుల్, మీరు ఏదైనా ప్రాబ్లం వచ్చింది, మీకు ఆరోగ్యం ఏమో వచ్చింది. సో వెళ్తారు, మీరు వెళ్ళి ఒక డాక్టర్ దగ్గర వెళ్తారు. సో వాళ్ళు చెప్తారు లేదు ఇది చాలా సీరియస్, ఇది మీ హార్ట్ చాలా పెద్ద ప్రాబ్లం ఉంది. సో మీరు ఎలాగో ఇప్పుడు మేము చూసాము, డయాగ్నోస్ చేసాము ఇది నుండి. సో మీరు త్వరనే ఒక పెద్ద ఆపరేషన్ తీసుకోవాలి, ఒక స్టెంట్ ఆపరేషన్, ఇంకొకటి ఏదో చెప్తారు పెద్ద ఒక ఆపరేషన్. మీకు నేను బాగే ఉన్నాను కదా, కొంత ఏమో నాకు ఇదైంది. సో ఇది ఎలా నమ్మేది. సో మీరు త్వరనే ఓకే ఇంకొక డాక్టర్ దగ్గర కన్సల్ట్ చేస్తారు, ఇంకొక పెద్ద ఎక్స్పర్ట్తో మీరు వెళ్ళొచ్చు. మీరు సో అప్పుడు వాళ్ళు కూడా అదే చెప్పారు మీకు. అలాగే మీరు 2 3 డాక్టర్స్ ఎక్స్పర్ట్స్ వాళ్ళు కూడా అదే, ప్రతి ఒక్కరు కూడా అవును మీది చూపిస్తా ఉంది, మీది ఇది ఒకటి, ఇది స్కానింగ్, ఇది ఒకటి, మీది అక్కడ ఒక బ్లాక్ ఉంది, ఇంకొకటి ఉంది అని అందరూ అదే చెప్తున్నారు. ఆమెట్గా మీరు కూడా ఓకే ఇదేమిది, నాకు ఇలా ప్రాబ్లం ఉంది, దీని గురించి చూస్తాము, ఏదైనా కొంత మెడికల్ పుస్తకాలు ఉంటాయి దాంట్లో చూస్తాం. సో చూడొచ్చు మీరు, ఆ పుస్తకాలు ఉంటుంది దాంతో మీ లక్షణాలు ఉంటాయి, ఇది ఒక ప్రాబ్లంకి ఇది పరిష్కారం. సో అందరూ కూడా అదే చెప్తుంటే మీరు ఏం చేస్తారు, ఇంకేం చేసేకవ్వదు, నేను ఆ ట్రీట్మెంట్ తీసుకోవాలి అని మీరు తీసుకుంటారు. సో అంతే చెప్పేది టెస్ట్ చేస్తారు మీరు. అలాగనే ఇక్కడ చెప్పేది ఆ ధర్మ విషయంలోనూ మనము టెస్ట్ చేసేదంటే శాస్త్రం మూలం. సో భగవంతుడు చెప్పింది భగవద్గీత, భాగవతము ఇది మూలం. సో దాని ఆధారంగా మనకి గురు అనేది శ్రీకృష్ణుడు ఆశ్రయం పొందేదానికి మనకి తీసుకొని వెళ్ళాలి. వాళ్ళు లేదు శ్రీకృష్ణుడు ఒక నిరాకార స్వరూపం, ఒక వ్యక్తి కాదు అని చెప్తుంటే, లేకుంటే ఇంకేదో డిఫరెంట్ మార్గదర్శనం ఇస్తుంటే లేదు. అది గురువు అంటే కృష్ణుడు ఆశ్రయం మనం పొందేదానికి వాళ్ళ మార్గదర్శనం. ఇంకొక సాధు ఉంటారు, వాళ్ళు కూడా అదే చెప్పాలి. సో ఈ 3 కూడా సేమ్ ఉండాలి. ఆ విధంగా మనం టెస్ట్ చేస్తాము. అయితే మనం ప్రామాణికలు అయినట్లు చెప్తారు, భగవంతుడు నేరంగా మనకి మార్గదర్శనం. భగవంతుడు రెడీ, భగవంతుడు పరమాత్ముడుగా భగవంతుడు ఆల్రెడీ మనతో నివసించాడు. బ్రహ్మదేవునికి భగవంతుడే నేరంగా వాళ్ళకి ఆదేశం ఇచ్చింది. ఇప్పుడు నేరంగా వాళ్ళకి కనిపిస్తున్నారు వాళ్ళు. సో నెక్స్ట్ శ్లోకంలో చెప్తున్నారు, ఒక స్నేహితుడు ఉన్నట్లు మీరు నాకు కరచాలన చేశారు. సో మీ ఆదేశం పైన, మీ
శిక్ష మార్గదర్శనం పైన నేను ఈ సృష్టి కార్యంని చేయాలి ఇప్పుడు నేను. సో ఇది చేసేటప్పుడు నాకు పొగరు రారాదు. అంటే సహజంగా వస్తుంది మనం ఏమైనా చేస్తే, ఒకటి ఏ కార్యం చేస్తానో నేను చేశాను, నన్ను నా ఒక శక్తి నుండి, నా ఒక బుద్ధి నుండి, నా ఒక ప్రయత్నాలు, నేను అంత తీవ్రతను కృషి పెట్టాను నేను. సో నన్ను నుండి ఈ కార్యం సాధ్యమైంది అని మనకి సహజంగా ఇది వస్తుంది. సో బ్రహ్ముడు భగవంతుని ప్రార్థిస్తుంటే నాకు రారాదు. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహం ఇది మన్యతే. మన బద్ధ స్థితిలో యాక్చువల్లీ మన కార్యాల్లో ఏదో ఒక ప్రభావంతో ఉంటుంది. కొంత సమయం మనకు సత్వగుణంలో ప్రభావం ఉంటుంది, అప్పుడు మనము కొంత మనస్సు నియంత్రించి ఇంద్రియాన్ని నిగ్రహించి మన కార్యకలాపం జరుగుతుంది. కొంత టైము రజోగుణం మనకి ప్రభావం వస్తుంది, అప్పుడు మనము ఆ ఇంద్రియ కోరికలు వెనకాలి పరిగెత్తుంటాం. కామ, క్రోధ, లోభ, మోహం, మదం, ఆశ్చర్య దాన్ని పూరించడానికి ప్రయత్నాలు. కొంత టైం అది ఎంత ఎక్కువగా అయినప్పుడు తమో గుణ ప్రభావం వస్తుంది. మాకు ఒక పిచ్చివాడుగా మనం వ్యవహరిస్తాం. మనం ఏం చేస్తాం మనకే తెలియదు. అయ్యో నేను ఇలా చేశాను, నేను ఇది తప్పు చేశాను కదా, చేరాదైందే కదా, నేను అదే పొరపాటు, అదే ఇది. సో ఇది చెప్పేది ఇది మనము ఈ ప్రకృతి గుణాలు, దీని నుండి మనం బద్ధ జీవనంలో మన ఇది జరుగుతుంది. అయితే బ్రహ్ముడు ఇప్పుడు భగవంతుడ సేవల వాళ్ళ నిమగ్నమై సృష్టి కార్యంలో ఈ ప్రకృతి గుణాల నుండి కాదు. వాళ్ళు రజోగుణ అవతారం చెప్తాము, వాళ్ళని రజోగుణ అధికారం వహించారు అని. అయితే వాళ్ళ రజోగుణంలో వాళ్ళు లేరు. బ్రహ్ముడు దాని అతీతంగానే ఉన్నారు. శివుడు కూడా తమో గుణ అవతారం అని చెప్పేది. అయితే వాళ్ళు తమో గుణం దీని ప్రభావంలో లేరు. వాళ్ళు దాన్ని బయటే ఉన్నారు. అంటే వాళ్ళు సదా వాళ్ళు భగవంతుడ ప్రార్థనల వాళ్ళు నిమగ్నమైన కారణం వాళ్ళకి ఇదేమి స్పర్శించదు, ఈ మహామాయ స్పర్శించదు వాళ్ళకి. తృణాదపి సునీచేన తరోరపి సహిష్ణున మానిన మానదేన కీర్తనీయ సదాహరి. సో కీర్తనీయ సదాహరి. సో వాళ్ళు ఆ స్థితిలో వాళ్ళు ఎప్పుడు కూడా ఉన్నారు. భగవద్భక్తులైండే శుద్ధ భక్తులు వాళ్ళు ఉన్నారు. సో వాళ్ళకి ఆ ప్రభావం రాదు. వాళ్ళు దీనికి అతీతంగా వాళ్ళు ఎప్పుడు కూడా ఉంటారు. వాళ్ళు విశ్వమునందు పరమోత్కృష్ట స్థానమును పొందినప్పటికీ బ్రహ్మదేవుడు అట్టి గర్వం అనేది గోతి నుండి రక్షింపబోడు గోరుచున్నారు. వాటికి ఇంకొకటి చెప్తుండేది వాళ్ళు సఖ అని ఇక్కడ చెప్పేది ఇది. సో ఈ విధంగా వాళ్ళు భగవానునితో శ్రీకృష్ణునితో సాఖ్యభావంలో ఉన్నారు. అర్జునుడు ఎలా సాఖ్యరసంలో ఉన్నారు, అలాగనే బ్రహ్ముడు కూడా ఒక సాఖ్యభావంలో ఉన్నారు అని ఇక్కడ చెప్తున్నారు. దీని నుండి మనకి ఇండికేషన్ అనేది ఇంకా చెప్తున్నారు అనుకోండి. సో మిత్ర సాఖ్యరసం. శ్రీకృష్ణునితో నిత్య సంబంధమును కలిగి ఉన్నప్పటికీ మరియు వివిధ తరగతుల జీవులను సృష్టించడి పరమోత్కృష్ట పదవిని పొందినప్పటికీ బ్రహ్మదేవుడు తన స్థితిని గూర్చి పూర్తి ఎరుకను కలిగి ఉన్నాడు. తాను దేవదేవుడు గాని పరమశక్తిమంతుడు గాని కాడు. ఎవరో ఒక పరమశక్తిమంతుడు విశ్వము లోపల గాని వెలుపల గాని కొన్ని మార్లు భగవాన్ని కన్నను అధిక శక్తిని ప్రదర్శించుట తటస్థ పడుచుండవచ్చును. అయినను విశుద్ధ భక్తుడు మాత్రము అట్టి శక్తి భగవానునిచే ఒసగబడినట్టి విభూతి అనియు అట్టి నియోగిత శక్తి పూర్ణ జీవుడు ఎన్నడను స్వతంత్రుడు కాడనియు ఎరిగి ఉండును. తర్వాత ఆంజనేయ వాళ్ళ ఎగ్జాంపుల్ ఇస్తున్నారు. సో ఆంజనేయుడు భగవంతుడు శ్రీరామచంద్రుడికింత ఎక్కువ శక్తిని చూపారు. సో భగవంతుడు దాన్ని ఒక సేతు, ఒక బ్రిడ్జ్ దాన్ని నిర్మించి తర్వాత వాళ్ళు క్రాస్ చేసింది. అయితే ఆంజనేయుడు వాళ్ళు జంప్ చేసేసారు, దుమ్కి వెళ్ళారు. చెప్తున్నారు దానికోసం మనము శ్రీరామచంద్రుడు ఆంజనేయుడు శక్తివంతుడు, ఆంజనేయుడు దేవాది దేవుడు అని మనము కూడా తీసుకునేది. ఆంజనేయుడు కూడా మేము ఎప్పుడైనా అలాగా ప్రార్థించితే వాళ్ళు కూడా స్వీకరించారు. వాళ్ళు భగవంతుడ శ్రీరామచంద్రుడు నిత్య దాసుడు. సో వాళ్ళు ఆ భావంతోనే ఉన్నారు. సో దానికి చెప్తుండే ఇది భక్తులు ఒక్కొక్క మార్లు భగవంతునికినా ఎక్కువ శక్తి చూపుతారు. వాళ్ళు కొన్ని టైం శక్తి ఆవేశ అవతారం అని కూడా చెప్తా ఉన్నారు. శక్తి ఆవేశ అవతారం అంటే భగవంతుడి శక్తి నుండి వాళ్ళు ఆ శక్తి పొంది వాళ్ళు అవతరించి వాళ్ళ కార్యకలాపాలు చేస్తారు. ఇవి నారద మునికి చెప్పేది భక్తి శక్తి ఉంది వాళ్ళకి. ఎవరికి కావాలంటే వాళ్ళు
ఆ భక్తిని వాళ్ళు అనుగ్రహించవచ్చు. యావత్ మృగారి ఒక వేటుగార, వాల్మీకి, సో వాళ్ళకి అనుగ్రహించారు. ఆ శక్తి ఉంది, భక్తిని వాళ్ళు అనుగ్రహించే శక్తి ఉంది. సో శక్తి ఆవేశ అవుతారు. సో వేదవ్యాసుడు వాళ్ళు ఎంత రచించేది, వాళ్ళకి శక్తి ఇచ్చారు వాళ్ళు. అంటే బుద్ధ వాళ్ళు శక్తి ఆవేశ అవుతారు, ధర్మస్థాపన కోసం వాళ్ళు అవతరించింది. పరశురామ శాసన శక్తి, పరశురామ అంత శక్తితో అంత క్షత్రియుల్ని 22 మార్లు వాళ్ళు వధించింది వాళ్ళు. సో చెప్తుండ్రి ఎవరో ఇప్పుడు ప్రస్తుత సమయంలో సిస్టమ్స్ ఎంత ప్రభువులు చెప్తుండ్రు ఎంత ఇదైంది అంటే, ఒకసారి చూస్తే ఇంత ఒక కలియుగ ప్రభావం నుండి ఇంకొకటి నుండి మా జనులు ఇంత చేంజ్ అయ్యారు. సో అప్పుడు చెప్తారు ఒక టైం కాదు, అది 2 టైం 3 టైం 4 టైం క్లీన్ అవుతే అప్పుడు అది సరిపోతుంది సిస్టమ్. సో అలాగనే పరశురామ ఆ టైంలో ఒక టైం వాళ్ళని వధించారు, ఎవరిని క్షత్రియుల్ని. 2వ టైం వధించారు, 3వ టైం క్లీన్ చేశారు. సో 22 టైం క్లీన్ చేసినాక ధర్మం స్థాపనమైంది. సో ఎనీవే ఇది భగవంతుడి శక్తితో వాళ్ళు నిర్వహించేది శక్తి ఆవేశ అవతారం. పరశురాముడు, నారదులు, కుమారులు కూడా భగవంతుడు అవతారం చెప్తాం. వాళ్ళు జ్ఞానశక్తి వాళ్ళకి భగవంతుడు అనుగ్రహించారు. సో ఇది భగవంతుడి విభూతులతో కొంత జీవులు భగవంతుడికి ఎక్కువ జ్ఞానము, ఎక్కువ శక్తి ఎక్కువ చూపుతారు. ఇప్పుడు ప్రచార కార్యాలు చూస్తేను కలియుగంలో ఇది చెప్పాలి అంటే చాలా ఒక ఇది ఈ యుగం. సో అయితే శ్రీ చైతన్య మహాప్రభు శ్రీకృష్ణుడే భగవంతుడు అవతరించింది. సో వాళ్ళు అవతరించి వాళ్ళు ప్రచారం చేశారు అప్పుడు 500 సంవత్సరాలని. కానీ సో అయితే అది ఎంతవుతున్న భారత ఖండంలోనే ఉండేది, మన ఇండియా దేశంలో అంతే. సో అప్పుడు వాళ్ళకు కూడా చైతన్య మహాప్రభు అడిగింది, మీరు అవతారం భగవంతుడే సాక్షాత్, మీరు అవతరించారు, మీరు ప్రచారం చేశారు, అయితే మీ ఉద్దేశము సంపూర్ణ లోకం సంపూర్ణ విశ్వంని ఉద్ధరించేదానికి ఈ కార్యకలాపాలు ఎవరు చేస్తారు? సో చైతన్య మహాప్రభు చెప్పింది, ముందు వస్తారు నా ప్రతినిధి ఒకరు, నా సేవకుడు, సేనాపతి భక్త, నా భక్తులలో సేనాపతి, ఆ వ్యక్తి వచ్చి నా పరంగా ఈ కార్యకలాపాలు చేస్తారు. సో యాక్చువల్లీ శిలా ప్రభుపాదులు వాళ్ళు ఇంకెవరు కారు. సో శిలా ప్రభుపాదులో వాళ్ళు చేసింది విశ్వపూర్తిగా అంత దేశాల్లో ఇది వాళ్ళు ప్రచారం చేసి వాళ్ళు ఈ యొక్క ఇది చేశారు. చూస్తే చైతన్య మహాప్రభుని ఎక్కువగా చేశారు అని అనిపిస్తుంది. శిలా ప్రభుపాద చైతన్య మహాప్రభు చేయలే, వాళ్ళు ప్రభుపాద ఇంకా ఎక్కువగా చేశారు అనిపిస్తుంది. అయితే శిలా ప్రభుపాద ఎప్పుడు కూడా ఇది చైతన్య మహాప్రభు అనుగ్రహంతో ఇది అవుతుంది. ఇది సో వాళ్ళ అనుగ్రహంతో ఇంత పుస్తకాలు పాశ్చాత్య జనులు ఈ భగవద్గీత భాగవతం చదువుతున్నారు. సో వాళ్ళకి ఇది గ్రంథానికి ఏమి సంబంధం లేదు. వాళ్ళ దేశంలో వాళ్ళే గ్రంథాలు ఉన్నాయి, వాళ్ళే ధర్మ ఇది ఉంది. అయితే ప్రభుపాద శిష్యులు వాళ్ళు ప్రభుపాద ఉన్నప్పుడు ఎంత పెద్దగా వాళ్ళు దాని పుస్తకం వితరించుతుండ్రి. డిస్ట్రిబ్యూషన్ అంటే ఒకటి దీంట్లో 25,000 బుక్స్ భగవద్గీత ఫ్రాన్స్లో ఫ్రెంచ్ భాషలో వాళ్ళ శిష్యులు 25,000 భగవద్గీతల్ని వాళ్ళు అమ్మారు, సేల్ చేశారు. ఒక మ్యారథాన్, ఒక 1 వీక్ పీరియడ్. సో ఇదంతా ప్రభుపాద చెప్తారు, ఇది చైతన్య మహాప్రభు అనుగ్రహం, ఇది భగవంతుడ ఇచ్చ ఇది. సో ఆ ఇచ్చతో ఇది కార్యకలాపాలు చేస్తారు. సో శుద్ధ భక్తులు ఎప్పుడు కూడా వాళ్ళు తమ నుండి ఈ కార్యం అవుతుందని వాళ్ళు అనుకోరు, భగవంతుడే స్వయంగా చేస్తున్నాడు అని వాళ్ళు సంపూర్ణంగా వాళ్ళకి తెలుసు. ఎలాంటే ప్రతి ఒక్క వ్యక్తిలో పరమాత్ముడిగా భగవంతుడు ఉన్నారు. సో వాళ్ళ మనసు పైన ప్రభావం వచ్చి వాళ్ళు భక్తులు అవుతారో, వాళ్ళు ఇంకొకటి సహకరించుతారో భక్తులతో, అది సంపూర్ణం భగవంతుడి నుండి అవుతుంది. అది అలాగే చెప్తున్నాడు, బ్రహ్ముడు కూడా తన సృష్టి కార్యాలు వాళ్ళకి తెలుసు. వాళ్ళకి నేనేమో జీవులకి దేహం ఇస్తున్నాను, అయితే ఏ దేహం వాళ్ళకి వస్తుంది అది నా చేతిలో లేవు, అది భగవంతుడు వాళ్ళ వెనకాలి కర్మానుసారంగా ఈ జీవుడికి ఈ దేహం, ఒక జీవుడికి మనిషి దేహం దొరుకుతుంది, ఒక జీవుడికి దేవతా దేహం దొరుకుతుంది, ఒక జీవుడికి కుక్క దేహము, పిల్లి దేహము, ఒక వృక్ష దేహం, ఇది బ్రహ్ముడు ఏమి డిసైడ్ చేస్తారు. ఇది వాళ్ళ ప్రతి ఒక్కరు జీవుల ఒక వెనకాలి సృష్టి అయినప్పుడు అదంతా ఇన్ఫర్మేషన్, అదంతా జ్ఞానము కేవలము భగవంతుడు విష్ణువుకి తెలిసింది. అది బ్రహ్ముడికి ఎప్పుడో తెలిపించి ఇది విధమైన దేహము ఈ వ్యక్తికి ఇవ్వండి, ఈ విధమైన ఒక సన్నివేశాల నుండి ఆ జీవులు పుట్టని. సో ఇదంతా భగవంతుడే చేస్తుంది, శ్రీకృష్ణుడే చేస్తుంది, పరమాత్ముడే.
సో బ్రహ్మడికి తెలుసు ఇదంతా నేనేమో చేస్తున్నట్లు అనిపిస్తుంది, నేనే సృష్టి చేస్తున్నాను ఈ లోకాలు, ఈ జీవులు అయితే దీని వెనకాలి ఇది ఆ శక్తి, ఆ జ్ఞానము, అది ఎలా జరగాలి, ప్రతి ఒక్కటి శ్రీకృష్ణుడినే వస్తుంది అని బ్రహ్మడికి తెలుసు. అయితే బ్రహ్మడు గొప్ప కార్యాలు చేసేటప్పుడు ఇప్పుడు నారదులే కన్ఫ్యూజ్ అయ్యారు కొంత టైం, ఇది ఏం బ్రహ్మాజీనే పరమ పురుషుడా, వాళ్లే సృష్టి చేస్తున్నారా అంతా, వాళ్లే దేవాది దేవుడా అని ఒక సంశయంగా వచ్చింది నారదుడికి. అయితే కూడా బ్రహ్మడు లేదు లేదు లేదు, ఇది నేను కాదు, ఇది నా భగవంతుడే శ్రీకృష్ణుడు చేస్తుంది అని వాళ్ళకి చెప్పారు. వాళ్ళు ఎప్పుడు కూడా వాళ్ళు క్రెడిట్ తీసుకోరు, బ్రహ్మడు ఎప్పుడు తీసుకోరు. సో అది తీయాలంటే వాళ్ళు సదా నిజ స్థాయిలో ఆ నమ్రభావంలో వాళ్ళు ఉన్నారు. సో అది ఇక్కడ చెప్తున్నారు, చాలా ఇంపార్టెంట్ ఇది. నమ్రభావం అది భక్తులకు ఉంటుంది, ఇది అభక్తులకి వాళ్ళు తమ శక్తి, తమ జ్ఞానం పైన వాళ్ళ అహంకారంతో వాళ్ళు చేసే కార్యాలు వాళ్ళు చేశారు అనుకుంటా, లేదు వాళ్ళు చేసింది కాదు. అది ఐదర్ వాళ్ళు జనరలీ అభక్తులు అంటే ఈ భౌతిక జగత్లో అందరూ మనమంటే మనము 3 గుణాల ప్రభావంతో పనిచేస్తున్నాం అంతే. మూడు గుణాలు ఉన్నాయి. 3 గుణాలు ఏదో ఒక గుణం మనకి పుష్ చేస్తుంటుంది, ప్రతి క్షణం అనుక్షణం మనకి పుష్ చేస్తుంది, ఆ ప్రభావంతో మనం పనిచేస్తుంటాం. విశుద్ధ భక్తులు శరణాగతులైనట్టి వారు కావున ఈ భ్రాంతిమయ మాయా వలలకు అతిథులై ఉందురు. బ్రహ్మదేవుడు ఈ భౌతిక జగమునందు తొలి అధిష్టాతమును తత్కారణంగా పలు అద్భుత కార్యములు చేయ సమర్థుడను అయినప్పటికీ విశుద్ధ భక్తుడైన కారణమున ఎన్నడను భగవానునితో ఏకము కావాలని ఆలోచన చేయ సాహసింపడు. అల్పజ్ఞత కలిగిన అభక్తుని వలె అతడు వర్తింపడు. అల్పజ్ఞులకు జనులు తాము భగవాను నడినిడి మిథ్యాభావములతో గర్వితులైనప్పుడు బ్రహ్మదేవుని నుండి పాఠములు నేర్వవలసి ఉండును. భక్తులు సదా భగవానుడు ఒసగిన విశేష కార్యమునందు నెలకొని ఉందరు. అట్టి కార్యములు భగవానునిచే ఆదేశింపబడి ఉన్నందున ఎటువంటి అవరోధము లేకుండా విజయవంతంగా నిర్వహింపబడు. తత్కారణమున ఆ విజయ కీర్తి భగవానునికే చెందును గాని కర్తకు కాదు. కానీ అల్పజ్ఞులకు జనులు విజయ కీర్తిని తామే గ్రహించి భగవానుకు ఏదీను ఉసగుకుందురు. భక్తి రహిత తరగతి జనుల లక్షణం ఇది. నిమిత్త మాత్రం భవ సభ్య సాచిన్. సో అర్జునుడికి కూడా భగవంతుడు చూపింది విశ్వరూప దర్శనము. సో తానే ప్రతి ఒక్కటి చేస్తుండేది, తానే అంటే తన ఆదేశం పైనే జరుగుతుంది. మహాభారత యుద్ధము కూడా తన ఆజ్ఞ పైన, తన ఆదేశం పైన, తన ఇచ్చ అనుసారంగా ఆ కౌరవుల మరణం అవుతుంది. సో అర్జునుడు నువ్వు ఇది తీసుకో, నువ్వు నా నిమిత్తం అవు అని భగవంతుడు చెప్పి వాళ్ళు పాలించారు. హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదాలు.